ఫ్రెండ్స్, ఈరోజు ఉపేంద్ర గారి బర్త్డే అండి. ఛానల్ తరపున మన యూట్యూబ్ సబ్స్క్రైబర్ తరపున నేను ఆయనకి విష్ చేస్తున్నాను. ఉపేంద్ర గారు, హ్యాపీ రిటర్న్స్ ఆఫ్ ది డే అండి. మీకు ఇలా చాలా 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 బర్త్డేలు మీరు జరుపుకోవాలి. ఓకే, థ్యాంక్ యూ. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నా ఛానల్ ఎవరైనా కొత్తగా చూస్తారో కనుక సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. ఇలా చేయడం వల్ల నేను పెట్టే ప్రతి వీడియో కూడా మీకు నోటిఫికేషన్ అయితే వస్తూ ఉంటుంది. వీడియో అయితే మీకు బాగా నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి. లైక్ చేయడం మాత్రం మర్చిపోద్దు ఫ్రెండ్స్. లైక్ చేయడం వల్ల మాకు చాలా సపోర్ట్గా ఉంటుందండి. మీరు కంపల్సరీగా లైక్ చేయండి. ఓకే ఫ్రెండ్స్, మనం అయితే వీడియోలోకి వచ్చాం కదా. ఈరోజు నేను రెసిపీ చేసేది ఏంటంటే పచ్చి పప్పాస్కాయతో నేను ఫ్రై చేస్తున్నానండి. క్యాప్సికమ్ మొత్తం అంతా ఇలా చెక్కిసి పెట్టుకున్నాను. పప్పాయ నేను పచ్చి తీసుకున్నాను, ఇలాగ చెక్కిసుకొని పెట్టుకున్నాను నేను. దాంట్లోకి పల్లీలు అండ్ నువ్వులు మామూలుగా ఫ్రై చేసుకున్నానండి, ఆయిల్ కట్ట యాడ్ చేయకుండా. నెక్స్ట్ 2 క్యాప్సికమ్. ఇవి ఏంటంటే మనం ఈ క్యాప్సికమ్ పప్పాయ వాటర్ వేసుకొని మనం బాయిల్ చేసుకొని పెట్టుకోవాలండి. నేను పెట్టించుకున్నాను అలాగా. ఎక్కువగా అయితే ఉడకకూడదు, ఎక్కువగా బాయిల్ అవ్వకూడదండి అవి, ఎందుకంటే మళ్ళీ ఫ్రైలో కూడా మ్యాష్ అయిపోతూ ఉంటాయి. అందుకని నేను బాయిల్ ఎక్కువగా చేయకుండా కొంచెంగా చేసుకున్నాను. అంటే 100%కి ఒక 80% మాత్రమే చేశాను. ఇప్పుడంటే స్టవ్ ఆన్ చేసుకొని ఆయిల్ యాడ్ చేసుకొని ఆవాలు అండ్ జీలకర్ర యాడ్ చేసుకున్నాను. శనగపప్పు మినపప్పులు వేయక్కర్లేదండి. ఇది కొంచెం ఇది రెస్టారెంట్ టైప్లో ఉంటుంది ఫ్రై, అందుకని నేను పప్పులు అయితే యాడ్ చేయలేదు. ఎండుమిరపకాయలు అయితే ఒక 3 యాడ్ చేసుకున్నానండి నేను. తర్వాత చూడండి, ఇప్పుడు ఏంటంటే కరివేపాకు తీసుకుంటున్నాను కదా, కరివేపాకు యాడ్ చేసుకున్నాను. తర్వాత ఏంటంటే పచ్చిమిరపకాయలు, ఒక 2 పచ్చిమిరపకాయలు తీసుకొని సన్నగా తురుముకున్నాను. వాటిని అవి ఫ్రై బాగా అయిపోయిన తర్వాత మనం ఏ అయితే బాయిల్ చేసి పెట్టుకున్నామో చూడండి అలా అవ్వాలి. ఎక్కువగా బాయిల్ అవ్వకూడదండి. క్యాప్సికమ్ కూడా ఎక్కువ మనం కుక్ చేయాలంత అవసరం లేదు, బేగా కుక్ అయిపోద్ది కదా. ఆ ఫ్రై అయిపోయిన తర్వాత ఇవి యాడ్ చేసుకొని కలుపుకోవాలి. ఫ్రెండ్స్, ఇంకోటి ఏంటంటే మీకు ఒక ఇన్ఫర్మేషన్ చెప్దాము అనుకుంటున్నాను. పప్పాయ అనేది మనం ఏదో రూపంలో తీసుకోవాలండి. కొంతమందికి ప్లేట్ సెల్స్ అనేది తగ్గిపోతుంటాయి కదండి. ఈ పప్పాయ తినడం వల్ల బాగా ఇంక్రిమెంట్ అయితే అవుతాయండి. పక్కాగా చెప్తున్నానండి. చాలా చాలా ఉన్నాయి దీంట్లో, బెనిఫిట్లు అయితే ఉన్నాయి కదా. ఇది మిస్ అవ్వకుండా ఏదో రూపంలో మీరు తినడానికి ట్రై చేయండి, పిల్లలకు కూడా పెట్టండి. దీనివల్ల ఏ సైడ్ ఎఫెక్ట్స్ గట్రా ఉండవు. మెయిన్ ఏంటంటే ప్లేట్ సెల్స్ ఎవరికైతే ఎక్కువగా పడిపోతాయో, అంటే ఫీవర్ వచ్చినప్పుడు ఎక్కువగా పడిపోతాయని తెలుసు నాకు. అలాంటి టైంలో కొంచెం ఫీవర్ మనం కంట్రోల్ అయిన తర్వాత ఇలాంటివన్నీ తీసుకోవడం వల్ల నార్మల్ స్టేజ్కి అయితే వచ్చేస్తారండి. ఇది మాత్రం మిస్ అవ్వద్దు మీరు ఎవరు కూడా. నేను చెప్పేది మంచి రెసిపీస్ అండి. మన బాడీకి ఏ అయితే బెటర్గా ఉంటాయో అన్నీ చెప్తున్నాను నేను. నా వీడియోస్ అయితే మీరు మిస్ అవ్వకండి. చూడండి, ఇలా కలుపుకోవాలి, బాగా కలుపుకోవాలి. ఎక్కువగా అయితే మనం చేయకూడదు. దాంట్లో కొంచెం లైట్గా నేను సాల్ట్ అయితే యాడ్ చేసుకున్నాను. యాడ్ చేసుకున్న తర్వాత ఇదేంటంటే ధనియాల పౌడర్ అండి, లైట్గా యాడ్ చేసుకోవాలి. కొంచెం ధనియాల పౌడర్ యాడ్ చేసుకున్న తర్వాత నేను స్టార్టింగ్లో నువ్వులు అండ్ పల్లీలు చెప్పాను కదా, పౌడర్ చేసుకుని పెట్టుకోవాలని చెప్పాను కదా, అది కొంచెం మిస్ అయిందండి. అది మామూలుగా మెత్తగా కాకుండా కసాపిసగా మనం మిక్స్ చేసుకొని ఇందులో యాడ్ చేసుకోవాలి. అదైతే మిస్ అయిందండి. ఇప్పుడేంటి లాస్ట్కి అది వేసుకొని కలిపేసుకున్న తర్వాత ఇది మనం కొత్తిమీర లాస్ట్లో యాడ్ చేసుకొని మనం కంప్లీట్ చేసుకుంటే మనకి రెసిపీ అయితే కంప్లీట్ అయిపోయినట్టే మనకి. ఇంకా అలాగా మ్యాష్ చేయకుండా కలుపుకోవాలి. ఆ పౌడర్ కంపల్సరీగా వేసుకోవాలండి, మిస్ అవ్వకండి. నేను ఆ వీడియో అయితే మిస్ అయింది, అందుకని నేను చెప్తున్నాను నేను. చూడండి, కంప్లీట్ అయిపోయింది. ఓకే, రెడీ అయిపోయింది కదండి. చూడండి, ఆ పౌడర్ వేసింది చూసారు ఎలాగుందో, అలా పౌడర్ యాడ్ చేసుకోవాలి మనం. వీడియో అయితే మీకు నచ్చింది అనుకుంటున్నాను. ఇంట్లో మీరు తప్పకుండా ట్రై చేసి పిల్లలు మీరు కంపల్సరీ తినండి ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్, బాయ్, టేక్ కేర్.